밤이 깊어지자 방 안에 작은 소리가 퍼졌습니다. 쿵, 또 한 번. 그 리듬이 생명을 붙잡고 있었죠. 의사는 청진기를 들었습니다. 가느다란 파동이 고요를 흔들었죠. 그 작은 떨림이 죽음과 삶의 경계였습니다. 갓난아이가 울음을 그친 순간 심장은 처음으로 자신만의 리듬을 만들었습니다. 그 리듬이 부모의 눈물을 멈추게 했습니다. 전장에서 쓰러진 병사에게 타인의 피가 천천히 흘러 들어갔습니다. 그 순간 두 생명이 한 흐름으로 이어졌습니다. 이렇듯 심장의 소리는 단순한 박동이 아니었습니다. 누군가의 생명을 다시 시작하게 한 신호였죠. 이 이야기가 마음에 닿았다면 좋아요와 팔로우로 함께 해주세요.